సూర్యుడు సుర్రుమంటున్నాడు. కాలు బయట పెట్టాలంటే ఎండ, ఇంట్లో ఉంటే ఉక్కపోత. ఈ స్టేట్ ఆ స్టేట్ అన్న తేడా లేదు. అన్ని చోట్ల దాదాపు అదే పరిస్థితి. టెంపరేచర్ ఏకంగా 50 డిగ్రీలకు చేరువలో ఉంది. మధ్యాహ్నం బయటికి రాకపోవడమే మంచిదని అంటున్నారు అధికారులు. ఇక తెలుగు రాష్ట్రాల్లో ఎండలు ఏమాత్రం తగ్గడం లేదు. ఏపీలో ఎండల ఉధృతి తీవ్ర రూపం దాల్చిపోతోందని హెచ్చరిస్తోంది వాతావరణ శాఖ. వచ్చే 4 రోజులు తీవ్రత మరింత పెరిగే అవకాశం ఉందని అంచనా వేస్తోంది. పిడుగురాళ్లలో 47.6 డిగ్రీల ఉష్ణోగ్రత నమోదైంది. 15 జిల్లాలకు రెడ్ అలర్ట్ జారీ అయింది. 13 జిల్లాలకు ఎల్లో అలర్ట్ జారీ చేసింది. ఇక పార్వతీపురం, మన్యం, అల్లూరి సీతారామరాజు, పోలవరం, అనకాపల్లి, కాకినాడ, కోనసీమ, తూర్పుగోదావరి, పశ్చిమ గోదావరి, ఏలూరు, కృష్ణా, ఎన్టీఆర్, గుంటూరు, బాపట్ల, పల్నాడు, ప్రకాశం జిల్లాలకు రెడ్ అలర్ట్ జారీ అయింది. ఈ జిల్లాల్లో కొన్ని ప్రాంతాల్లో ఉష్ణోగ్రత 45 నుంచి 47 డిగ్రీల వరకు నమోదయ్యే అవకాశం ఉంది. విజయనగరం, మార్కాపురం జిల్లాల్లోని కొన్ని ప్రాంతాల్లో 44 నుంచి 45 డిగ్రీల ఉష్ణోగ్రత నమోదయ్యే అవకాశం ఉంది. శ్రీకాకుళం, విశాఖపట్నం, నెల్లూరు, కర్నూలు, నంద్యాల, అనంతపురం, శ్రీ సత్యసాయి, వైఎస్ఆర్ కడప, అన్నమయ్య, చిత్తూరు, తిరుపతి జిల్లాలకు ఆరెంజ్ అలర్ట్ జారీ అయింది. ఈ జిల్లాల్లో కొన్ని ప్రాంతాల్లో 40 నుంచి 43 డిగ్రీల వరకు ఉష్ణోగ్రత నమోదయ్యే అవకాశం ఉంది. ప్రజలు జాగ్రత్తగా ఉండాలని హెచ్చరిస్తున్నారు అధికారులు. ఉదయం 11 గంటల నుంచి సాయంత్రం 4 గంటల వరకు ప్రయాణం చేయొద్దని సూచిస్తున్నారు.